삽니다. 여러분 냉장고가 타고 있어요. 이 속에는 냉장고가 있습니다. 맞춤 냉장고 CM 본사에 왔습니다. CM 본사가 커져가지고요 이렇게 멋있는 곳으로 이전했습니다. 여러분 제가 냉장고, 반찬 냉장고, 또 혹시 개업하시는 분 냉장고, 마카롱 쇼케이스, 양념육 쇼케이스, 생선 쇼케이스, 반찬 쇼케이스, 꽃 쇼케이스의 모든 것은 CM으로 공장 직접 구입할 수 있습니다. 여러분 노크해 주세요. 이것은 032-561-3303 CM 맞춤 냉장고 CM입니다. 찾아주세요. 여기 어디예요? 김포. 네.